องค์ใดพระสัมพุทธวิสุทธิ์ผุดผ่องใส ตัดมูลกิเลสไกล หลีกละในสิ่งรื่นรมย์ ธรรมใดท่านตรัสแล้ว เหมือนดวงแก้วน่าชื่นชม สัตว์โลกที่โศกสม ดับระทมด้วยพระธรรม ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย Yācāmi, yācāmi, dutiyampi, dutiyampi, ahaṃ bhante, ahaṃ bhante, ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย องค์ใดพระสัมพุทธวิสุทธิ์ผุดผ่องใส ตัดมูลกิเลสไกล หลีกละในสิ่งรื่นรมย์ ธรรมใดท่านตรัสแล้ว เหมือนดวงแก้วน่าชื่นชม สัตว์โลกที่โศกสม ดับระทมด้วยพระธรรม Yācāmi, yācāmi, dutiyampi, dutiyampi, ahaṃ bhante, ahaṃ bhante, pabbajjaṃ, pabbajjaṃ, yācāmi, yācāmi, tatiyampi, tatiyampi, ahaṃ bhante, ahaṃ bhante, pabbajjaṃ yācāmi, pabbajjaṃ yācāmi, sabbadukkhā, sabbadukkhā, nissaraṇā. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. องค์ใดพระสัมพุทธ สุวิสุทธสันดาน ตัดมูลกิเลสมาร บ่มีมนมีมองมัว หนึ่งในพระทัยท่าน ก็เบิกบานคือดอกบัว ราคีบ่พันผัว สุว มาละบา